오늘 우리에게 주신 하나님의 말씀은 고린도전서 2장 14절, 3장 1절에서 4절, 고린도전서 13장입니다. 제목을 다 함께 같이 읽어보도록 하겠습니다. 육신에 속한 자연의 사람, 영에 속한 성령의 사람. 우리가 교회 생활을 하면 아마 입버릇처럼 하고 있는 말들이 바로 이런 이야기들이 아닐까 싶습니다. 신령하다. 영적이다. 이것처럼 우리가 사실은 입버릇처럼 달고 있는 것이 어디 있겠습니까? 그런데 우리가 가만 생각해 보면 이 영적인 것이다 아니면 육적인 것이다 라고 하는 것이 성경 말씀에 근거를 두고 그렇게 하고 있는 것인지, 아니면 우리가 교회 생활을 오래 하다 보니까 교회에서 흔히 사람들이 하는 것대로 이것을 판단하고 있지는 않은지 우리가 돌이켜 봐야 됩니다. 왜냐하면 영적인 것이 뭐가 가장 영적이겠습니까? 제가 이것은 입이 닳도록 이야기했죠. 신령한 꿈을 꾸고 남들이 모르는 어떤 신비한 것을, 장래일을 예언한다든지, 또 눈에 보이지 않는 어떤 깊숙한 것, 병적인 것들을 알아내고 이런 것들이 신령한 것일까요? 가장 신령한 것은 제가 여러 차례 이야기했듯이 성경입니다. 홀리 바이블을 하는 것은 하나님의 생각과 마음을 우리에게 글로 써준 거룩한 문서 성경입니다. 그것은 왜 거룩하냐? 성령님께서 쓰셨기 때문입니다. 성경의 기록 연대를 보면 주전 13세기부터 해서 그리고 2000년 전에 예수님이 오셨던 시대를 기점으로 해서 주 2세기까지 기록된 것입니다. 거의 1500년에 걸쳐서 수많은 사람들과 또 다양한 사람들과 또 각처에서 시대를 분분하고 썼는데도 불구하고 하나에 대해서 일관적으로 이야기합니다. 바로 하나님에 대해서 이야기합니다. 그렇기 때문에 이것은 성령님이 하시지 않았다면 우리는 이것을 어떻게 이렇게 쓸 수 있을까? 설명하기가 불가능합니다. 그렇기 때문에 가장 영적이다라고 하는 것은 성경의 근거를 두고 우리가 판단해야 합니다. 성경에 그러면 영적이 무엇이 영적이고 또 육신의 것이, 육에 속한 것이 무엇이다 라고 명확히 나와 있는 본문이 있으십니까? 사실 그거 찾으라고 하면 찾는 분들 거의 없습니다. 그런데 오늘 우리가 하나님께서 우리에게 주신 고린도전서를 보면 거기에 보면 명확하게 써 있습니다. 어떻게 보면 고린도전서 하면 제일 많이 기억하는 것이 무엇입니까? 고린도전서 13장 사랑입니다. 그것은 복음성가라고도 할 수 있을 정도로, 그렇지만 유행가인 옛날에 해바라기가 불렀던 그 사랑, 거기에도 들어가 있습니다. 그런데 고린도전서는 이 13장만 있는 것이 아닙니다. 사랑장만 있는 것이 아닙니다. 오늘의 말씀 고린도전서 2장 14절에 보면 이런 말씀이 나와 있습니다. 다 같이 읽어볼까요? 육에 속한 사람은 하나님의 성령의 일들을 받지 아니하나니 이는 그것들이 그에게는 어리석게 보이며 또 그는 그것들을 알 수도 없나니 그러한 일은 영적으로 분별되기 때문이라. 아멘. 이 간단한 말씀 가운데는 육에 속한 사람, 그리고 육에 속하지 않은 영에 속한 사람에 대한 이야기가 나와 있습니다. 표준세 번역으로 한번 읽어보도록 하겠습니다. 자연에 속한 사람은 하나님의 영에 속한 일들을 받아들이지 않습니다. 그런 사람에게는 이런 일들이 어리석은 일이요, 그런 사람은 이런 일들을 이해할 수 없습니다. 그것은 이런 일들이 영적으로만 분별되기 때문입니다. 아멘. 여기서 개역개정으로 읽었을 때와 이 표준세 번역으로 읽었을 때의 차이점이 발견되는데, 육에 속한 사람을 자연에 속한 사람이라고 번역하고 있습니다. 어쨌든 간에 여기서 보면
자연에 속한 사람, 육에 속한 사람이 구분되면서 이것은 하나님의 성령의 일들을 받지 않는 하나님의 영적인 것과 대비되는 것이라는 것을 알 수 있습니다. 과연 무엇이 육에 속한 사람, 자연에 속한 사람이고 무엇이 성령에 속한 사람, 하나님에 속한 사람, 영적인 사람일까요? 왜냐하면 이것은 동행할 수 없습니다. 받지 아니한다라고 명확하게 이야기합니다. 그뿐만이 아니라 이 육에 속한 사람들은 하나님의 성령의 일들을 받지 아니할 뿐만 아니라 그것을 어리석게도 본다는 겁니다. 아주 우습게 여긴다는 것이죠. 미련하다라고도 생각한다는 겁니다. 아무리 설명을 해줘도 이것은 이해할 수 없다는 겁니다. 많은 사람들이 그렇게 생각합니다. 내가 대학을 나오고 대학원을 나오고 박사를 마쳤고 또 신앙은 비록 전공하지 못했지만 철학을 전공했으면 성경책을 어떤 문학 작품을 읽듯이 읽다 보면 웬만한 목사님보다 더 성경에 대해서 잘 알고 설명할 수 있다고 생각하시는 분들이 굉장히 많이 있습니다. 그러나 그것처럼 어리석은 말씀은 없습니다. 육에 속한 사람은 하나님의 성령의 일들을 이해할 수 없습니다. 우리가 성경책을 읽고 예배 가운데 하는 이야기는 사실 성령님의 간절한 그 소망을 담아내서 성령님이 해석해 주는 것으로 성경책을 읽기 때문입니다. 우리가 혼자 읽을 때는 성경 말씀이 잘 이해가 안 되지만 또는 A라고 해석을 했지만 성경 말씀을 이 예배 가운데 읽다 보면 목사님의 말씀을 듣다 보면 이것이 A라고 생각했던 것이 잘못됐고 B였구나 라는 것을 수정할 수도 있기 때문입니다. 고린도전서 3장에 보면 조금 더 발전된 이야기가 나오게 됩니다. 고린도전서 3장 1절 형제들아 내가 신령한 자들을 대함과 같이 너희에게 말할 수 없어서 육신에 속한 자 곧 그리스도 안에서 어린 아이들을 대함과 같이 하노라. 얼마나 안타까운 이야기입니까? 우리가 육적으로는 다 성장했습니다. 그런데 대화할 때 어른들로서 대화하는 것이 아니라 또 신령한 자들로서 서로 대화하는 것이 아니라 육신에 속한 자 그리고 그리스도 안에서 아주 어린 아이들의 언어로만 이야기할 수 있다는 것이 얼마나 슬픈 이야기입니까? 그런데 사도 바울은 고린도 교회에 편지를 하면서 이렇게 한다는 겁니다. 왜요? 성숙한 그리스도의 장성한 분량대로 잘하다거니 생각하고 말을 하면 이해를 못하고 오해에 꼬리에 꼬리를 물어서 싸움만 일어나기 때문입니다. 혹시 우리들은 그렇지 않은가요? 교회에서 하는 언어는 세상의 언어가 아니었으면 좋겠습니다. 육에 속한 언어가 아니었으면 좋겠습니다. 우리가 알아듣는 21세기에 한국말로 서로 한국 사람들이 이야기하지만 그 안에는 이 신비한 성령님의 언어로 서로 이해됐으면 좋겠습니다. 마치 어린아이가, 까단아이가 배고파도 응행, 아파도 응행하지만 엄마는 이거 배고프다는 소리구나. 이거 아프다는 소리구나. 이거 같이 놀아달라는 소리구나. 이거 업어달라는 소리구나. 라고 각각 이해하듯이 우리가 성령님의 언어로 서로 말하고 이해했으면 좋겠습니다. 사도 바울은 안타까운 심정으로 이렇게 이야기합니다. 얼마나 어린아이냐라고 하면 아예 갓난아기에게 이야기하는 것 같습니다. 왜요? 2절에 보면 젖으로 먹이고 밥으로 아니한다라고 이야기합니다. 누구에게요? 다시 한번
이 고린도전서 3장 1절 표준 세번역으로 읽어볼까요? 형제 자매 여러분, 나는 영에 속한 사람에게 말하듯이 여러분에게 할 수 없어서 육에 속한 사람 곧 그리스도 안에서 어린아이와 같은 사람에게 말하듯이 하였습니다. 영에 속한 사람에게 말하듯이 못하기니까 밥을 먹어야 되는데 젖을 먹이고, 감당하지 못하니까 지금도 못한다고 이야기합니다. 사실 지금도 여러분은 그것들을 감당할 수 없다고 이야기합니다. 3절, 너희는 아직도 육신에 속한 자로다. 너희 가운데 시기와 분쟁이 있으니 어찌 육신에 속하여 사람을 따라 행함이 아니리요. 표준세번역은 이렇게 이야기합니다. 여러분은 아직도 육에 속한 사람들입니다. 여러분 가운데 시기와 싸움이 있으니 여러분은 육에 속한 사람이고 인간의 방식대로 살고 있는 것이 아닙니까? 여기서 우리는 현재 시기와 분쟁이 서로 있지 않습니다. 그러면 이 말씀은 의미 없는 말씀일까요? 아닙니다. 시기와 분쟁이 없어도 다른 형태로 특징은 똑같다는 겁니다. 이 육신에 속한 사람이 지금 현재 고린도 교회에서는 시기와 분쟁이란 형태로 드러났을 뿐입니다. 시기와 분쟁이 없다고 우리 교회는 모두 다 신령한 교회일까요? 그렇지 않을 수 있습니다. 특징이 육신에 속한 교회면 다른 형태로 여전히 육신에 속하여 사람을 따라 행하는 여러 가지 것들이 드러나게 됩니다. 그 특징이 무엇일까요? 육신에 속한 자, 육신에 속하여 사람을 따라 행하는 것을 표준세번역은 이렇게 이야기합니다. 육에 속한 사람들은 육에 속한 사람이고 인간의 방식대로 살고 있는 사람들입니다. 그러면 우리가 여기서 반드시 기억해야 될 것이 있습니다. 무엇이 인간의 방식대로 사는 것이고 왜 그것이 육에 속한 것인지, 우리가 인간이 인간의 방식대로 사는 게 뭐가 잘못인지, 그러면 인간이 인간의 방식대로 살지 않으면 도대체 어떻게 살라는 것인지, 사도 바울은 이렇게 이야기하고 싶은 겁니다. 우리는 육에 속한 자로서 이 땅에 살지만 하늘에 속하고 하늘의 방식대로 사는 자들 아닙니까? 라고 이야기하는 겁니다. 우리들의 시민권은 어디에 있습니까? 사도 바울이 원하는 답변은 이겁니다. 하늘의 시민권에 속한 자들이라는 겁니다. 성령의 방식대로 살고 있느냐 돌아봐야 한다는 겁니다. 4절에 이렇게 이야기합니다. 어떤 이는 말하되 나는 바울에게라 하고 다른 이는 나는 아볼로에게라 하니 너희가 육의 사람이 아니리요. 육의 사람이라는 것은 여러 가지 특징들이 드러나게 됩니다. 나는 육의 사람이 아니다. 나는 육에 속한 사람이 아니다. 라고 항변한다면 그 일례로 나는 바울에게 속했다. 나는 아볼로에게 속했다라고 하는 것 자체가 바로 육의 인간의 방식대로 사는 것이라고 하는 겁니다. 우리는요, 우리의 정체성을 자꾸 어딘가에 속함으로써 우리 자신을 드러내려고 합니다. 대표적으로요, 가장 그것을 극대화시키는 것들이 있죠. 소속감이라는 것을 통해서 사람의 정체성을 드러냅니다. 예를 들어서요, 제가 목사님이 되기 전에 직장 생활을 할 때요, 양복을 입고 출근할 때 반드시 달고 다니는 것이 있습니다. 요게 회사 바지. 제가요, 무려 30년 전에 그 배지를, 회사 배지를 아직까지도 기념으로 갖고 있습니다. 사실요, 제가 한화에 입사를 했지만요, 그 당시에 제가 입사할 때는 한국화약이었습니다. 그래서 한국화약이었을 때의 배지도 갖고 있고요, 바뀌어서 한화일 때의 배지도 갖고 있습니다.
옛날 한국 화약 배지는요, 다이너마이트가 그려져 있었습니다. 한국 화약이 이 폭탄 갖고 성장한 회사였죠. 그래서 제가 어디를 가든지 이 사람들은 저를 보고 한국 화약에 근무하는 사람이구나. 잘 몰라도 대기업에 근무하는 사람이구나. 이렇게 알았습니다. 그런데 그것이 그 사람에 대해서 잘 몰라도요, 어느 정도 평가를 사람들이 해줍니다. 생판 모르는 사람을 만났는데도 저 사람은 좀 어느 정도 공부 좀 했구나. 저 사람은 좀 어느 정도 남들보다 좀 틀리게 뭔가 규칙을 갖고 있구나. 이렇게 생각을 한다는 겁니다. 그런데요, 우리가 그리스도인이다. 나 어느 교회 다닙니다. 나 예수님 믿습니다. 그러면 어떤 평가를 내릴까요? 요즘에는요, 그 회사 배지만도 못한 것 같습니다. 오늘 이 시간을 통해서 우리가 조금 우리의 정체성을 도대체 어디에 속해야 되는지, 왜 그래야만 되는지를 좀 생각해 봤으면 좋겠습니다. 우리는요, 성령의 사람입니다. 영적인 사람들입니다. 고린도전서 3장 1절에 영에 속한 사람, 이것은요, 우리가 쉽게 생각하는 것처럼 물질적 생활과 동떨어져 사는 사람들을 영적인 사람이라고 하는 것이 아닙니다. 어떤 분들은요, 물론 신앙인이 아닙니다. 그렇기 때문에 천주교의 사제복을 입은 것, 또는 불교의 승복을 입은 것만 보더라도 저 사람들은 우리 보통 사람하고 틀려, 이렇게 이야기합니다. 왜요? 물질적인 생활과 어느 정도 거리를 두고 사는 사람들을 보면 세상 사람들은 경외심을 갖고 있는 게 사실입니다. 그래서 세상 사람들은 요즘에 기독교를 욕하는 것 중에 아주 대표적인 게 세속화를 꼽습니다. 너무 돈을 밝힌다는 겁니다. 그것에 대해서 저는 어느 정도는 공감을 합니다. 그러나 진리는 아닙니다. 우리가 세상으로부터 버림을 받는 것은 물질적 생활과 가깝기 때문이라기보다도 보다 근본적인 것은 영적이지 못하기 때문입니다. 영에 속한 사람이라는 것은 이처럼 물질적 생활과는 동떨어져 있다거나 아니면 금욕주의 또는 종교 생활에만 전념하는 자들 지칭하는 것이 아니기 때문입니다. 성경은요, 하나님의 성령을 받아서 그 성령에 의해서 자신들의 인생의 목표를 하나님 나라의 뜻을 맡은 사명자의 존재로 결정짓고 하나님의 말씀을 읽고 성령님의 음성대로 살아가는 사람들을 한마디로 영에 속한 사람이라고 이야기하고 있기 때문입니다. 다시 한번 천천히 한번 찝어볼까요? 하나님의 성령을 받습니다. 그리고 그 성령에 의해서 자신들의 인생의 목표를 하나님의 나라의 뜻을 맡은 사명자의 존재로 결정지어야 합니다. 내가 그리스도인이라고 하면서 하나님 나라의 뜻에 대한 사명자를 그 사명의식이 없다면 우리가 여전히 영에 속한 사람이 될 수가 없습니다. 또 하나님의 말씀을 계속 읽어야 됩니다. 어떻게 하나님 나라의 뜻을 맡은 자가 하나님의 말씀을 읽지 않고 사람들이 하는 이야기들을 담아내면 그것이 어떻게 사명자입니까? 또 하나님의 말씀을 읽었을 때 인간의 방식대로 이해하는 것이 아니라 성령님의 음성대로 그것을 해석하고 살아가는 사람들입니다. 우리가 엠마오로 가는 두 제자가 다시금 예루살렘으로 발길을 돌린 이유가 뭡니까? 거기에 보면 이렇게 이야기합니다. 예수님께서 성경을 풀어주실 때 우리의 마음속에 뜨겁지 아니하였는가라고 그들이 서로 고백합니다.
예수님을 만났다고 해도, 성경을 읽었다고 하더라도 성령님의 활동하심이 없으면 우린 진정한 영적인 사람이 될 수 없습니다. 이것은요, 마치 우리가 기독교인들 중에서 하나님의 은혜를 경험했음에도 불구하고 여전히 육에 속한 사람으로 살아가는 사람들을 만나는 이유는 바로 이 성령님에 의해서 우리가 변화되지 못했기 때문입니다. 한마디로 거듭나지 못했기 때문인 겁니다. 거듭났다는 것이 무엇입니까? 완전히 다른 존재라는 겁니다. 생각하는 것도 틀리고요, 행동하는 것도 틀리고, 우리가 보고 듣는 것도 틀려야 되는 겁니다. 우리가 눈 떠 있다고 다 장님 아닙니까? 육신으로는 장님이 아닐지 몰라도 영적으로는 장님일 수 있는 겁니다. 대표적인 것이 바로 이사야서에서 이야기한 거 아닙니까? 너희들이 보기는 보아도 듣기는 들어도 깨닫지 못한다는 겁니다. 고린도전서 3장 3절 개역개정에서 사람을 따라 행함이라는 것을 표준세번역에서는 인간의 방식대로 살고 있는 사람이라고 번역하고 있습니다. 영에 속한 사람, 고린도전서 3장 1절에 있는 이 영에 속한 사람에 대한 이해의 정반대인 육에 속한 사람의 특징인 인간의 방식대로 사는 사람은 결과적으로 하나님과, 아주 중요한 이야기입니다, 대적이 될 수밖에 없다는 겁니다. 나는 주님을 믿는다라고 하고 나는 하나님을 살아간다고 하지만 그 하나님을 살아간 그 열심이 오히려 하나님의 대적자가 되는 경우, 누가 가장 대표적으로 보여주고 고백했습니까? 사도 바울이 그렇게 고백한 겁니다. 나는 하나님을 살아간다 해서 열심을 냈는데 결국 예수 그리스도의 적이 되었다라고 이야기를 하고 있습니다. 그렇게 하나님과 대적이 될 수밖에 없는 것은 인간의 방식대로 살기 때문이고, 그것은 자기 중심적, 자기 육적인 유익을 추구하는, 그리고 자신을 절대시하면서 하나님을 의지하지 않는 자신의 직감과 믿음이 아니라 긍정 마인드, 자신의 의지와 욕망을 따라 살게 되기 때문입니다. 우리가 아주 흔히 혼동하시기 쉬운 것이 무엇입니까? 믿음을 긍정 마인드로 생각하는 겁니다. 할 수 있다, 하면 된다 라고 하는 것이 신앙이라고 생각하는 것처럼 육신의 방식대로 이해하는 것이 없습니다. 때로는요, 사도 바울이 이야기하는 것처럼 사탄이 막았다라고 했을 때 하나님의 뜻을 강구하면서 일단 멈춰서고 하나님의 뜻을 이루기 위해서 돌아서 편지로 가는 방법을 생각해내는 것, 이런 것들이 필요합니다. 또 나는 계획을 아시아로 하려고 했는데 마게도니아 사람이 나타나서, 유럽 사람이 나타나서 손짓하는 것을 보고 2차 전도 여행에서 이 빌립보로 방향을 튼 것, 이것은 바로 대표적으로 인간의 방식대로 이야기한 것이 아니라 성령의 방식대로 이해하고 따랐다는 것이 됩니다. 그런 사도 바울이 이렇게 이야기합니다. 고린도전서 13장에 보면은요, 그 유명한 장이죠. 우리가 너무너무 잘 알고 있는 이야기들이 대거 나오게 되는데요. 저는 전에도 이야기했지만 고린도전서 13장처럼 오해하면서 읽기 쉬운 것이 없습니다. 우리가 한번 읽어볼까요? 1장 1절, 고린도전서 13장 1절. 내가 사람의 방언과 천사의 말을 할지라도 사랑이 없으면 소리나는 구리와 울리는 꽹과리가 되고, 이거 모르시는 분 없죠? 2절. 내가 예언하는 능력이 있어 모든 비밀과 모든 지식을 알고 또 산을 옮길 만한 모든 믿음이 있을지라도 사랑이 없으면 내가 아무것도 아니요. 이것을 읽으면 모든 사람이 다 좋아합니다. 이것은 기독교인이 아니라도 다 좋아하는 말씀입니다. 이 이야기는 무엇이 중요하다는 이야기입니까? 사랑이 제일이라는 이야기죠. 성경에도 그렇게 나와 있습니다. 그런데 더 나아가서 어떻게 생각하냐면요, 방언,
천사의 말, 예언하는 능력, 모든 비밀과 모든 지식, 산을 옮길 만한 모든 믿음 다 필요 없다라고, 의미 없다, 중요치 않다라고까지 이야기하시는 분이 계십니다. 산을 옮길 만한 모든 믿음, 이거 영적인 겁니까? 육적인 겁니까? 어떠십니까? 뭡니까? 모든 비밀과 모든 지식, 예언하는 능력, 영적인 겁니까? 육적인 겁니까? 왜 대답이 없으십니까? 우리가 믿음 때문에 교회 나와서 예배 드리는 거 아닙니까? 그런데 여기서 이렇게 이야기합니다. 아무것도 아니랍니다. 그럼 이 믿음이 육적인 겁니까? 명확하게 하셔야죠. 믿음, 이거는 영적인 겁니다. 그런데 왜 아무것도 없다고 합니까? 육신에 속한 거 아무것도 아니지요. 그렇다는 이야기는 믿음도 육에 속았다라고 이야기하는 겁니까? 잘 생각해야 됩니다. 방언, 어떤 교회 가면요, 기도합시다 라고 하는데 방언으로 기도합시다 라고 하니까 방언 못하는 사람이 뻘쭘합니다. 여기서 분명하게 이야기하면요, 고린도전서 13장은요 이렇게 이야기하는 겁니다. 이 믿음과 사랑, 예언하는 능력과 사랑을 이야기하면서 이거는 영적인 것, 이거는 육적인 것을 구분하는 데 있는 것이 아니라 그 기준을 이야기하는 겁니다. 3절 한번 볼까요? 내가 내게 있는 모든 것을 구제하고 또 내 몸을 불사르게 내줄지라도 사랑이 없으면 내게 아무 유익이 없느니라. 사실 3절처럼 헷갈리는 말이 없습니다. 다른 사람을 구제합니다. 이거 사랑입니까? 사랑 아닙니까? 내 몸을 불사르게 내줍니다. 화자가 났습니다. 내 가족도 아닙니다. 내 자식도 아닙니다. 그런데 그것을 보고 뛰어가서 그 사람들 구해내다가 나는 죽습니다. 사랑입니까? 사랑 아닙니까? 그런데요, 이렇게 이야기합니다. 구제, 내 몸을 불사르게 내줄지라도 사랑이 없으면 내게 아무 유익이 없느니라라고 합니다. 도대체 우리가 신앙생활을 어떻게 한 겁니까? 성경책을 읽을 때 다 안다고 하는, 누구나 다 안다고 하는 고린도전서 13장을 이렇게 읽기 시작하면 어렵습니다. 여기서 이야기하는 건요, 고린도전서 13장은요 영적인 것과 육적인 것을 구분하는 기준을 아주 명확하게 제시하고 있습니다. 좀 더 읽어볼까요? 고린도전서 13장에는요 영적인 것과 육적인 것을 구분하는 기준을 명확하게 제시하는데, 방언, 현대로 이야기하면 우리가 현재 교회에서 21세기에 쓰는 방언이 아닙니다. 현대의 외국어를 이야기합니다. 예를 들어서 한국어, 일본어, 미국어, 영어, 중국어 이런 것들을 이야기하죠. 천사의 말이 오히려 현대의 방언 또는 신비한 언어라고 하는 것이 오히려 더 적합합니다. 천사의 말, 믿음, 이런 여러 가지 등등, 예언 이런 거 등 그 자체가 영에 속한 것 또는 육에 속한 것이 아닌 그것들로 인해 이루어질 하나님과 예수 그리스도의 사랑을 담아내느냐 그렇지 못하느냐가 성령의 일과 세상 육의 일, 육신의 일에 나누어짐을 이야기하고 있는 겁니다. 무슨 말씀인지 잘 모르겠으면 다시 처음부터 한번 읽어보죠. 고린도전서 13장은요 우리가 시편을 통해서 정말 우리가 귀한 것을 배운 게 뭐죠? 시편을 어떤 한 구절이 이해가 안 되면 전과 후를 연속해서 읽으라고 했습니다. 예를 들어서 시편 10편이 잘 이해가 안 되면 9편과 11편을 같이 읽고요. 더 나가서 8편하고 12편도 같이 읽으라고 얘기했습니다. 고린도전서 13장을 해석하는 법은요. 12장부터 14장까지 연속된 틀 안에서 읽고 해석하라는 겁니다. 고린도전서 12장에 보면 이렇게 나옵니다. 28절, 하나님이 교회 중에 몇을 세우셨으니 첫째는 사도요, 둘째는 선지자요, 셋째는 교사요, 그 다음은 능력을 행하는 자요, 그 다음에 병 고치는 은사와 서로 돕는 것과 다스리는 것과 각종 방언을 말하는 것이라. 29절, 다 사도이겠느냐, 다 선지자이겠느냐, 다 교사이겠느냐, 다 능력을 행하는 자이겠느냐. 30절, 다 병 고치는 은사를 가진 자이겠느냐, 다 방언을 말하는 자이겠느냐, 다 통역하는 자이겠느냐.
31절 너희는 더욱 큰 은사를 사모하라. 내가 또한 가장 좋은 길을 너희에게 보이리라. 라고 하면서 12장이 끝나게 됩니다. 여기서 12장의 특징이 무엇일까요? 이것은요, 12장은요, 계속해서 반복해서 나오는 이야기가 뭐죠? 가장 많이 나오는 말이 다. 교회 중에 몇 명? 첫째, 둘째, 셋째, 넷째, 각종. 그러면서요, 이것은 다 뭐라고 이야기하냐면, 같은 하나의 성령의 다양한 은사라는 겁니다. 이게 아주 중요한데요. 한 성령님 안에서 그 표출되는 은사는요, 선물은요, 여러 가지 모양으로 나타난다는 겁니다. 다양하다는 겁니다. 그런데 끝을 어떻게 마치고 있냐면요, 너희는 더 큰 은사를 사모하라 라고 하면서 가장 좋은 길을 보여준다라고 이야기합니다. 그런데 이 12장에 보면 중요한 이야기 하나가 나오는데요. 13장과 12장에 반복되는 이야기들이 나옵니다. 예를 들어서요, 교회 중에 여러 가지 각종 방언의 이야기가 나오게 되죠. 뿐만 아니라 여러 가지 예언도 나오게 됩니다. 그런데 우리가 읽었었던 13장에 가면은요, 아까 어떤 이야기가 나오죠? 방언도 나오고 예언도 나오고 각종 것들을 열거합니다. 그렇다는 얘기는 예언, 방언, 천사의 말, 믿음, 이거는 다 다양한 모 중에 하나라는 겁니까? 믿음보다 더 큰 개념? 성령이라는 겁니다. 성령님이 누구십니까? 하나님 아니십니까? 그런데 왜 그게 아무것도 아닐까요? 그게 왜 영적인 게 아니라고 이야기할 수 있나요? 여기서 보면요, 이겁니다. 고린도전서 13장에 보면요, 결론이 나오게 됩니다. 13장 13절, 그런즉, 아주 유명한 말이죠. 그러다 보니까 이걸 가지고 잘못 해석하고 오해가 많이 합니다. 13장 13절 다 같이 읽겠습니다. 그런즉 믿음, 소망, 사랑 이 세 가지는 항상 있을 것인데 그 중에 제일은 사랑이라. 이러다 보니까 가장 이 말씀을 육신의 방식대로, 인간의 방식대로 영적이지 않게 해석하면 뭐냐면 사랑만 제일이고 나머지는 평가절하한다는 겁니다. 우리가 데살로니가 전서 보았죠? 데살로니가 전서는 사랑보다 뭐를 더 이야기했습니까? 소망이죠. 로마서, 갈라디아서는 소망과 사랑보다 뭐를 더 중심에 두고 이야기합니까? 믿음입니다. 고린도전서는요, 이 사랑이란 것을 가지고 많은 것을 해석해 줍니다. 그런데 힌트가 하나 나오죠. 11절에 보면 장성한 사람과 어린아이를 비교하면서 사랑을 이야기합니다. 11절, 내가 어렸을 때는 말하는 것이 어린아이와 같고 깨닫는 것이 어린아이와 같고 생각하는 것이 어린아이와 같다가 이것이 다 어린아이와 같다는 겁니다. 그런데 지금은 장성한 사람이 되어서 어린아이 일을 벌였다는 겁니다. 그렇다는 이야기는 12장까지 성령의 다양성이 있는데 어린아이 때의 그 성령의 다양성과 13장으로 넘어가면서 장성한 사람의 성령의 다양성이 달라지고 있다는 겁니다. 그래서 그런즉 그 중에 제일은 사랑이라고 이야기합니다. 그런데 14장을 가면 더 충격적인 이야기를 합니다. 어떻게 해요? 13장에서 이 영적인 것과 육적인 것을 구분하는 기준을 제시해 주면서 어떻게 달라지냐? 이 장성한 것과 어린아이가 어떻게 달라지는 것이 14장에 대해서 나옵니다. 14장에 대해서 뭐가 나올까요? 사랑에 대해서 나올까요? 사랑이 제일이라고 했는데 14장 볼까요? 14장 1절 다 같이 읽겠습니다. 사랑을 추구하며 신령한 것들을 사모하되 특별히 예언을 하려고 하라. 갑자기 생뚱맞게 뭐를 얘기합니까? 예언을 얘기합니다. 13장에서 뭐를 얘기했습니까? 예언인데 뭐가 없으면, 사랑이 없으면 아무것도 아니라고 했는데 갑자기 또
그러면 사랑만 추구해야지 그랬는데 사랑을 추구하면 신령한 것들을 사모하면서 특별히 예언을 하라고 합니다. 이 고린도전서 14장 1절을 이야기하면 다시 뭐가 위인 것 같습니까? 13장은 사랑이 최고야 라고 했는데 14장 가면 사랑보다 예언이 더 최고네, 더 위네 라고 생각할 수 있다는 겁니다. 거기다가요, 방언과 예언을 비교합니다. 방언과 사랑을 비교는 13장에 했는데, 그리고 예언과 사랑을 비교했는데, 이제 14장에 와서는 뭐하고 뭐를 이야기하냐면 다시 방언과 예언을 비교하면서 왜 예언이 방언보다 더 나은지, 신령한 것인지를 이야기해 줍니다. 2절, 방언을 말하는 자는 사람에게 하지 아니하고 하나님께 하나니 이는 알아듣는 자가 없고 영으로 비밀을 말함이라. 3절, 다 같이 읽겠습니다. 그러나 예언하는 자는 사람에게 말하여 덕을 세우며 권면하며 위로하는 것이다. 여기서 예언을 왜 방언보다 더 신령한 것이다 라고 이야기했습니까? 그 기준이 뭡니까? 3절에 나와 있죠. 2절은 방언은요, 그건 신령한 것은 맞는데 하나님께 하고 영으로 비밀을 말합니다. 영으로 비밀을 말하는 거니까 신령한 거 아닙니까? 그런데도 불구하고 이 방언보다도 예언이 더 위다라고 하는 이유가 뭡니까? 예언하는 자는 누구에게 말하고? 사람에게 말하고. 중요한 거 다 같이 읽겠습니다. 덕을 세우며 권면하며 위로하는 것이다. 제가 거꾸로 한번 읽어볼게요. 덕을 세우고 권면하고 위로하는 것이 예언입니까? 사랑입니까? 거꾸로 개념은 우리가 3절을 읽지 않았다 치면은요, 문제를 냈습니다. 덕을 세우고 권면하고 위로하는 것이 무엇입니까? 1번 사랑, 2번 예언, 3번 방언. 무엇을 선택하시겠습니까? 거꾸로 보면 이건 사랑입니다. 그렇죠? 그렇다는 이야기는 이겁니다. 기준이 왜 이게 더 영적인 것이 되고 신령한 것이 되느냐? 사도 바울은 고린도전서 13장이 사랑이 최고라고 말하는 의도는 사랑을 절대화하는 것이 아니라요, 고린도전서 14장 최고의 사랑이 충만한 다양한 은사들로서 교회를 세우라라는 이야기입니다. 여기서 더 큰 은사는 뭡니까? 사랑입니다. 그러면 더 큰 사랑은 무엇입니까? 사랑이 가득 찬 다양한 은사들입니다. 교회를 세운다라는 게 왜 그처럼 중요하냐? 교회는 그리스도의 몸이기 때문입니다. 그리스도의 몸을 세우는 것이 하나님 나라를 세우는 것이기 때문에 중요한 겁니다. 간접적으로 사랑보다는 사랑의 은사들이 더 최고 상위 개념으로 일례로 사랑이 가득한 예언을 사랑보다 특별히 더 사모하라고 14장에서 이야기를 하는 겁니다. 그래서 13장은 A, B, C, D 이것이 다 육적인 거, 그 다음에 맨 끝에 Z 사랑이 영적인 거를 이야기하는 것이 아닙니다. 다 영적인 거를 이야기하면서 이 영적인 게 아니라 육적으로 갈 수도 있다는 것을 이야기하는 겁니다. 대표적으로요, 사랑도 육적인 게 갈 수 있습니다. 그러나 하나님은 그것을 인정해 주시지 않습니다. 내가 그것으로 해서 무엇을 얻기 위해서 하는 그 과정, 모든 것, 이건 다 인간의 방식입니다. 선교도 마찬가지입니다. 선교를 자신의 목회의 어떤 트로피처럼 만들기 위해서 한다. 그 결과로 많은 사람이 구원을 받아도 하나님은 그 구원받는 것을 받아주시지만 그것을 행했던 그 사람은 하나님이 결국은 버리십니다. 우리가 신앙생활도 마찬가지입니다. 우리가 신앙생활을 할 때요, 잘 생각해야 됩니다. 우리가 진짜 영적인 신앙생활을 해야 됩니다. 영적인 기도생활을 해야 되고요, 영적인 사랑을 베풀어야 됩니다. 고린도전서 13장의 사랑이 오늘날 현대적 개념의 사랑과는 철저히 구분할 필요가 있습니다. 하나님과 예수 그리스도가 빠진 사랑, 이것은
사랑, 성경에서 이야기하는 사랑이 아닙니다. 이 데살로니가 전서를 보면요, 아주 중요한 이야기를 하죠. 사랑의 가장 최고의 결정체, 드러난 눈에 보이는 결정체가 뭐라고 이야기합니까? 데살로니가 전서에서는요, 복음 전도라고 보고 있습니다. 그렇죠? 그래서 데살로니가 인해 교회가 너희들이 얼마나 나를 사랑하는지, 그래서 내가 저 고린도 교회로, 그리고 그 다음 행성지로 선교 여행을 떠날 때 선교 헌금을 보냈다고 이야기합니다. 그것도 한 번이 아니라 2번이나 보냈다고 합니다. 데살로니가의 교회 사람들이 바울과의 인간적인 관계 때문에 보낸 게 아니라 그들이 바울로부터 복음을 전해 듣고 나니까 깨닫게 됩니다. 아, 이 그리스도의 사랑이 얼마나 값진 거였구나 하고 그 사랑을 사도 바울을 통해서 더 많은 사람에게 전달하기 주기 위해서 헌금을 보냅니다. 즉 사랑의 결정되는 예수 그리스도의 십자가의 그 사랑이고, 그것이 전달되는 것이 바로 선교고 믿음인 겁니다. 그것이 복음입니다. 그런데요, 요즘에 많은 사람들이 그러죠. 교회가 구제하는 건 좋은데 이 전도하기 위해서 구제하는 거 아니냐. 그러니 우리에게 구제를 하더라도 이 전도 빼고 해라 그런 겁니다. 예를 들어서 고아원 같은데 그런 데서 할 때 전달만 해주지, 예를 들어서 예수님 말씀, 하나님 말씀 이런 거 1차 하지 말라고 부탁을 합니다. 그거 해줄 바에는 하지 말라고 합니다. 학교도 마찬가지죠. 학교도 피자 보내주고 이런 건 다 좋은데 그 특할 시간에 성경 얘기하지 말라고 합니다. 제가 얼마 전에 기독교 방송국 말고요, PBS 천주교 방송을 한번 들어봤습니다. 교황이 나오셔서 설교하는 게 있어서 제가 교황은 어떤 설교를 하실까 궁금했습니다. 그래서 처음으로 그분 설교를 한번 들어봤습니다. 그런데 어떤 말씀 하시는지 아십니까? 제가 정말 충격 먹었습니다. 자비를 베풀 때 조건 없이 베푸십시오. 거기까지는 기독교하고 차이가 없죠. 선교를 전제로 자비를 베풀지 마십시오. 그 얘기를 했습니다. 저는요, 선교가 전제되지 않은 구제활동 왜 합니까? 성도님들의 헌금을 가지고 왜 그런 짓을 합니까? 저는 그래서 미안하지만요, 천주교, 기독교라고 보지 않습니다. 미안한 이야기지만 기독교와 천주교는 아주 99.9999%가 같다고 하더라도 0.0001%가 들리다 하더라도 그 0.0001%가 그 안에 예수 그리스도가 빠졌다면 저는 그거는 99% 100% 틀리다고 보는 겁니다. 하나님과 예수 그리스도가 빠진 사랑의 대표적인 확장된 자기 애, 겉으로 보기에는 자선과 박애 같지만 자신을 사랑하는 것을 다른 것에 투영시키면서 발생하는 모든 이기적인 사랑, 자기의 명예를 중시하기 위해 수단으로 동원시키는 모든 육적인 세상적인 사랑의 모습들, 이런 것과는 완전히 근본적으로 다르기 때문입니다. 이런 것들은 육적인 겁니다. 사람들은 몰라도 이건 사랑이기도 하더라도 하나님은 아십니다. 자신이 하나님의 말씀 외에 진리라고 믿고 의지하는 절대 가치들, 가치관들, 과학, 논리, 통계, 의학, 이런 모든 등등들, 또는 자신의 이익 또는 자신의 잘못을 가리기 위한, 또는 자신을 의롭다 여김을 받기 위해 극대화시킬, 의롭게 보일 논리적인 방편들에 빠져서 자신만의 결정 또는 어떤 집단에 속함으로 자신을 지키며 살아가는 육적인 사람들을 겉으로는 신실한 신앙인의 아볼로파, 게바파, 바알파, 그리스도파, 더 나가서 나는 무슨 교회, 무슨 개, 예를 들어서 뭐 장로교, 감리교, 무슨
기독교, 무슨 개 등으로 자신을 정체하는 사람들과는 분리되어져야 합니다. 이제는요, 우리가 무슨 교회에 속했다고 영적인 사람 아닙니다. 지금 많은 것들을 보면요, 제가 참 통탄할 것들이 있습니다. 목사님들이 잘못돼도요, 그 많은 교인들이 똘똘 뭉쳐서 목사님을 하나님 보호하듯이 그렇게 보호하면서 본인이 신앙인이라고 자부합니다. 우리가 예배 드리는 이유가 뭡니까? 일주일에 한 번씩만 주일 예배 꼬박꼬박 드려서 1년이면 52주입니다. 52회의 성경 말씀을 깊이 묵상하고 배워 나갔다면 내가 10년 동안 신앙생활을 했으면 달라져도 깊이 달라져야 되지 않겠습니까? 10년 전과 지금과 전혀 차이가 없고 10년 전에 알았던 그런 하나님의 말씀과 10년 후에 자신의 모습과 달라지지 않는다면 도대체 예배를 왜 드립니까? 우리가 성경 말씀을 배우는 이유는 뭡니까? 설교를 듣는 이유는 뭡니까? 영적인 사람이 되라는 겁니다. 성령의 사람이 되라는 겁니다. 성령님께서 눈물 흘리는 그런 일들로 변화되지 말라는 겁니다. 제가 옛날에도 그런 이야기 했죠. 추석 때가 되면 지금은 올해는 안 그럴 것 같습니다. 코로나 때문에 새로운 분들이 잘 안 오시죠. 그런데 해마다 사실은 이게 추석 때라든지 명절 때가 되면 시골로 내려가시는 분도 계시고 서울로 올라오시는 분들이 계셔서 가족 방문차 오셨다가 저희 교회에 명절 때만 참석하시는 분들이 계셨습니다. 그리고 저도 항상 그런 얘기를 했죠. 시골로 내려가시는, 가족을 만나러 가시는 성도님들은 시골 교회 가셔서 거기서 헌금 충분히 하고 오시라고 말씀을 드렸습니다. 1년에 한 번 부모님 교회 가시면서 부모님을 위해서 헌신하시고 사랑으로 돌봐주는 목사님께 좀 대접 좀 하시고 오시라고 했습니다. 예배만 달랑 드리고 오라는 소리 안 했습니다. 지금은요, 교회의 벽을 넘기가 그렇게 어렵습니다. 내가 이 교회에 벗어나면 무슨 시당을 벌이는 것 같은 그런 시대가 돼가는 것 같습니다. 교회 담임 목사들은 무슨 교주가 돼가는 것 같습니다. 우리 그러지 맙시다. 하나님만 바라보고 성경 말씀만 깊이 묵상하면서 정말 주님이 무엇을 원하시는지, 어떤 것이 우리가 진정으로 신령한 사람이 되는지 그렇게 갈 때 나중에 후회 없지 않겠습니까? 오늘이 교육자 복원 주일이라고 합니다. 제가 과거에 교육자 복원 주일 설교 말씀을 드렸는데 사실 오늘은 그 본문을 하지 않습니다. 그러나 이 말씀을 들으면 여러분 교육자 복원 관련된 말씀을 전하지 않더라도 이해하실 줄 믿습니다. 우리가 교육자 복원 주일이라고 특별히 하는 이유가 뭡니까? 다른 것 아닙니다. 하나님에 대한 사랑, 그 결정체, 복음이 소중하기 때문에 하나님의 말씀을 지켜달라고 교육자에 대해서 특별한 시간을 갖는 게 교육자 복원 주일 아닙니까? 반대로 교육자 입장에서는 이 교육자 복원 주일 대신에 이런 것들이 매주 있었으면 좋겠습니다. 여러분들도 여러분 자신을 위해서 정말 무엇이 조금 더 건강하고 올바르고 장성한 그리고 신령한 신앙인이 되는지를 늘 체크하는 시간이 되었으면 좋겠습니다. 다시 한번 오늘의 말씀을 읽었으면 좋겠습니다. 고린도전서 2장 14절입니다. 다 같이 읽겠습니다. 육에 속한 사람은 하나님의 성령의 일들을 받지 아니하나니 이는 그것들이 그에게는 어리석게 보이며 또 그는 그것들을 알 수도 없나니 그러한 일은 영적으로 분별되기 때문입니다. 오늘 이 예배가 마치면 여러분들이 영적인 것을 분별하는 것에 대해서 소망하고 사모하는 분들이 모두 되었으면 좋겠습니다. 고린도전서 3장 3절을 다 같이 읽겠습니다.
표준세 번역으로 한번 읽어볼까요? 여러분은 아직도 육에 속한 사람들입니다. 여러분 가운데 시기와 싸움이 있으니 여러분은 육에 속한 사람이고 인간의 방식대로 살고 있는 것이 아닙니까? 인간의 방식대로 사는 것들 버렸으면 좋겠습니다. 또 마지막으로 고린도전서 13장의 말씀을 다 같이 읽었으면 좋겠습니다. 유명한 13장 13절입니다. 다 같이 읽겠습니다. 그런즉 믿음, 소망, 사랑 이 세 가지는 항상 있을 것인데 그 중에 제일은 사랑이라. 아멘. 그리고 마지막으로 고린도전서 14장 1절의 말씀을 다 같이 읽겠습니다. 사랑을 추구하며 신령한 것들을 사모하며 특별히 예언을 하려고 하라. 그리고 다 같이 읽겠습니다. 3절입니다. 그러나 예언하는 자는 사람에게 말하며 덕을 세며 권면하며 위로하는 것이다. 우리 모두 다 같이 정말 모든 성령님의 다양한 은사 가운데 사랑을 더해서 정말 교회를 세우고 그리스도의 몸을 세우고 하나님의 뜻을 이 땅에 세우는 영적인 사람이 모두 되었기를 축원드립니다. 기도드리고 마치겠습니다. 하나님 감사합니다. 우리가 하나님의 말씀을 늘 사모합니다. 성령님께서 함께 하여 주셔서 하나님의 말씀을 읽을 때 육신의 방식대로 읽지 않고 이해하지 않고 성령님의 신령한 말씀대로 올바르고 이해해서 정말 신령한 사람들이 모두 되게 하여 주시옵소서. 영적인 사람, 하늘에 속한 사람이 되어서 하나님 나라의 뜻을 온전히 세워드리는 사명자들이 모두 되게 하여 주시옵소서. 예수 그리스도의 이름으로 기도드립니다. 아멘.